주님의 꽃을 내 것이라고 고집하며 살아왔네 근무한 자녀들까지 주님의 꽃을 내 것이라 아버지여 철없는 쪽을 용서하여 주 없어서 맡긴 사며 맡긴 재물을 주를 위해 쓰렵니다 천하님은 내 것이라고 주의 길을 멀리했네 주시니도 주님이시오 쓰시니도 주님이라 아버지여 불충한 쪽을 용서하여 주 없어서 세상 무엇 다 멀리하고 주의 일만 하렵니다 주님 사랑 받기만 하고 감사할 줄 몰라서 내 주님 말씀 듣기만 하고 실행하지 못했었는데 아버지여 연약한 쪽을 용서하여 주 없어서 주님 명령 순정하면서 주를 위해 살렵니다 주님 명령 순정하여 주님 주님 명령 순정하여 주ид으로